ครับ ภาษาล้านนานั้นก็เฮียนบ่ใจ้ยากอะหยังครับ เฮียนอักษรนะก็คืออักขระนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างนี้มาผสมผสานกั๋นนะครับ มันก็ก๋ายเป๋นกำขึ้นมานะ มันก็อ่านได้ อ่านออกเขียนได้นะครับ สื่อสารกั๋นได้นะครับ หันก่อ แต่ก็อย่างว่านะครับ มันเป๋นภาษาล้านนานั่นนะ มันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันบ่มีใผเฮียนนะครับ บ่มีใผเอามาสืบมาสานนะครับ เวลาเฮาจะเอามาอู้ มาขยายหื้อคนอื่นฟังนะ มันก็ยากนะครับ ดังนั้นนะครับ ในภาษาอู้ ภาษากำเมืองล้านนาเนี่ย เฮาจะออกมาเป๋นภาษาเขียนเนี่ย เฮาก็จะต้องปริวรรตนะครับ ใจ๊กำว่าปริวรรตนะครับ ปริวรรตนี่มันจะยากกว่านะครับ ยากกว่าก๋านเฮียนเบื้องต้นภาษาล้านนาน่ะนะ ปริวรรตนี่มันยากนะครับ เพราะว่าหยังครับ เฮาจะต้องเอาภาษาไทยนะมาเขียนนะครับ ภาษาไทยมาเขียนนะครับ มันก็อย่างว่านะครับ ภาษาไทยมันเป๋นระบบห้าเสียงเนาะครับ กา ก่า ก้า ก๊า ก๋า นะครับ ในภาษาล้านนานั้นมันกา ก่า ก้า ก้า ก๊า ก๋า มันมีเสียงโทพิเศษนะครับ เพิ่มขึ้นมาแถมตั๋วนึ่งนะครับ มันก็เลย ในภาษาไทยนั้นเปิ้นบ่มีวรรณยุกต์โทพิเศษนะครับ เพราะฉะนั้น ก๋านเขียนนั่นนะ ทุกคนมันก็ คือเอาใจ๋ตั๋วเองนะครับ มาเขียนนะครับ ใค่เขียนจะใดก็เขียนนะครับ มันก็บ่เหมือนกั๋นนะครับ มันบ่เหมือนกั๋นนะครับ ในล้านนานี้นะครับ เฮามานึกเถิงภาษาในโลกนี้นะครับ ในโลกนี้นะครับ อย่างเช่นภาษาเวียดนามนะครับ เปิ้นบ่ได้เฮียนอักษรไอ้ยึกๆ ยือๆ อะหยังของเปิ้นอย่างจีนนั่นน่ะ มาเป๋น 100 200 ปี๋ปู้นนะครับ เปิ้นก็เขียนบ่ได้นะครับ ลูกหลานเปิ้นเขียนบ่ได้ เพราะฉะนั้นเปิ้นก็จะเอาภาษาอาราบิกนะครับ มาปริวรรตภาษา เขียนเป๋นภาษาของเปิ้นนะครับ แล้วเปิ้นก็ใส่หมวก ใส่จุด ใส่ขีด ใส่อะหยังสะปะสะเปดนะครับ เปื้อหื้อมันได้เสียงต๋ามสำเนียงกำอู้ของเปิ้นนะครับ อันนี้คือก๋านปริวรรตนะครับ ปริวรรตภาษานะครับ ภาษาอังกฤษนั่นนะครับ อังกฤษเปิ้นก็เอาอาราบิกมาเขียนเหมือนกั๋นนะครับ เอาอาราบิกมาเขียนเป๋นภาษาของเปิ้นเนี่ย แต่เปิ้นบ่มีหมวก บ่มีจุด บ่มีขีด บ่มีหยังนะครับ แต่เปิ้นจะ กำกำนึ่งเนี่ย เปิ้นสามารถออกได้หลายเสียงนะครับ หันก่อ แล้วแต่บริบทในก๋านของประโยคนั้นๆ ว่ามันจะออกมาเป๋นอย่างใด เป๋นประโยคคำถามก็ตวัดเสียงหน้อย อย่างเนี้ย เสียงต่ำเสียงสูงไปเรื่อยนะครับ เขียนประโยคธรรมดาก็ว่ากั๋นไป เสียงต่ำธรรมดา อย่างเนี้ย มันก็ขึ้นๆ ลงๆ นะครับ หันก่อ อันนี้เป๋นภาษาอังกฤษนะครับ ภาษาฝรั่งเศสนะครับ เยอรมัน ยูเครน รัสเซีย หมู่เนี่ยเปิ้นใจ๊ปริวรรต เอาอาราบิกมาเขียนนะครับ เปิ้นมีจุด มีหมวก มีอะหยัง อักษรแถม ยังมีอักษรสะปะอะหยังมาใส่ประกอบแถมนะครับ มันก็ยัง เนี่ยเปิ้นก็ปริวรรตนะครับ อันเนี้ยก็คือหลักก๋านปริวรรตภาษาในโลกนี้นะครับ เฮาจาวเมืองล้านนา เฮาก็ควรจะฮู้ไว้ว่า อ้อ เมื่อเฮาเอาภาษาไทยมาเขียนเนี่ยนะ มันเขียนได้เป๋นบางกำก็จริงนะครับ แต่อย่างว่านะ มันเสียงโทพิเศษเนี่ย มันเขียนบ่ได้นะครับ เพราะว่าเปิ้นบ่มีไม้นะครับ ในภาษาไทยนะครับ ดังนั้นนะ ในก๋านเขียนปริวรรตล้านนาแบบตี้สามเนี่ย ต๋ามสำเนียงกำอู้ของผมนั่นนะครับ ผมก็จะใจ๊จุดนะครับ ประดับไว้นะครับ ในกำเสียงโทพิเศษหรือโทเมืองเนี่ยนะครับ นอกจากนั้นนะ กำอื่นๆ เนี่ย ภาษาไทยเปิ้นสามารถเขียน สะกดเขียนไปได้หมดนะครับ หันก่อ เฮาปริวรรตตั๋วเดียวเนี่ยนะครับ ปริวรรตตั๋วเดียวเนี่ยนะครับ กำอื่นๆ ก็จะไปเขียนไปได้หมดนะครับ ในวัดพระสิงห์เปิ้นฮ้องกำนี้ว่าเป๋นเสียงตีเพี้ยนนะครับ เปิ้นจะใจ๊ตั๋วเอียงนะครับ แม้ก๋านฮ้องมันอาจจะแตกต่างกั๋นไปนะครับ มันก็อาจจะตีเพี้ยน หรือโทพิเศษ หรือโทเมืองก็สุดแล้วแต่นะครับ มันก็คือเสียงระหว่างเสียงโทปกติจ๋นเถิงเสียงตีนั้นนะครับ ก็คือเสียงนี้แหละครับ ใผจะฮ้องแบบใดก็เหมือนกั๋นนะครับ วันนี้เฮามาปริวรรตภาษาล้านนานะครับ วันนี้เฮาจะใจ๊หลักก๋านปริวรรตภาษาล้านนาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อปี๋ 28 แล้วนะครับ ว่าก๋านปริวรรตภาษาล้านนานั้นน่ะ มีอยู่สามระดับนะครับ หรือสามแบบนะครับ แบบตี้นึ่งนั้น เปิ้นเอาภาษาอักษรไทยน่ะมาเทียบหื้อเป๋นอักษรล้านนานะ ประกอบกำขึ้นมาแล้วก็มันก็หน้าต๋ามันก็เป๋นไทยนะครับ แต่มันเมื่อเทียบมาแล้วก็คืออักษรล้านนานะครับ เปิ้นจะเอามาทุกอักขระ ทุกเครื่องหมาย ทุกอะหยัง ไม้กงไม้กลอะหยัง มาหมดนะครับ ไม้กง ไม้กังไหล ไม้สะป๊ะนะครับ เปิ้นเอามาหมดนะครับ อันนี้เปิ้นจะเอาไว้เขียนถอดของกำในหลักศิลาจารึกนะครับ เอกสารสำคัญสำคัญนะครับ เปิ้นบ่หื้อตกหล่นไปเลยนะครับ หันก่อ อันนี้คือแบบตี้นึ่งนะครับ เฮาบ่ไปยุ่งไปละ เฮาบ่เถิงขนาดนั้นนะครับ เฮาเอาแค่แบบสองและแบบสามก็ปอนะครับ แบบสองก็คืออย่างใดครับ แบบสองมันก็จะน้อยกว่าแบบตี้นึ่งหน้อยนะครับ ก็คือก๋านยืมเอาอักษรไทยเนี่ยมาปรับเทียบหื้อเป๋นอักษรล้านนา แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ ก็บางทีไม้สระเนี่ยมันบ่ตรงกั๋นนะครับ ภาษาไทยกับภาษาล้านนาน่ะก็สามารถบูรณะกำศัพท์ได้นะครับ ก็เขียนหื้อมันเหมือนไทยๆ นะครับ แต่เวลาเฮาอ่านน่ะ เฮาต้องนึกเสียว่านะฮะ กำเหล่านั้นก็คืออักษรล้านนานะครับ ตั๋วกอก็คือตั๋วกะนะครับ ตั๋วขอก็คือตั๋วขะนะครับ หันก่อ อย่างเงี้ยไปตลอดนะครับ ปริวรรตแบบตี้สองเนี่ย มีบ่หื้อใจ๊ คนทั่วไปบ่สามารถตี้จะอ่านได้นะครับ เอาไว้หื้อคนตี้เปิ้นเฮียนภาษาล้านนามาอ่านนะครับ มาอ่านนะครับ เพราะว่าถ้าคนอื่นอ่านจะผิดเพี้ยนนะ เพราะว่ามันเป๋นอักษรเทียบนะครับ มันก็เหมือนกับเฮาเฮียน เฮาอ่านตั๋วเมืองอย่างเอี้ยนะ ตังบนเนี่ยนะครับ อย่างเอี้ย หันก่อ เปิ้นเขียนอะหยัง เปิ้นเขียนไว้อะหยังล่ะครับ เปิ้นก็เขียนไว้เพื่อ ไอ้นี่ ภาษาล้านนาตังบนนี่มันหายไปนะครับ มันก็สามารถเอาภาษาปริวรรตแบบตี้สองนั้นมาเทียบได้นะครับ ว่าเป๋น เทียบกับหื้อมันเป๋นอักษรล้านนาได้นะครับ หันก่อ อันนี้คือข้อดีของก๋านปริวรรตแบบตี้สองนะครับ สำหรับก๋านปริวรรตแบบตี้สามนั้นนะครับ ก็คือก๋านฟังนะครับ ฟังเสียงเอาภาษาล้านนานะ เปิ้นอู้ออกมานะครับ อู้ออกมาปั๊บก็เอาภาษาไทยเนี่ยมาเขียนต๋ามสำเนียงกำอู้ของภาษาล้านนาตี้เปล่งเสียงออกมานะครับ แต่ก็อย่างว่านะครับ ก็ตี้ผมอู้ไปตะกี้แล้วว่าภาษาไทยนั้นน่ะ มันเป๋นระบบห้าเสียงนะครับ มันจะมาเขียนภาษาล้านนาระบบหกเสียง มันเป๋นไปบ่ได้นะครับ ยากนะครับ มันยาก ยาก ต้านจะเป๋นด็อกเตอร์จากตี้ไหนมา 10 20 ด็อกเตอร์หยังก็จ้าง แล้วบ่มีตางเขียนนะครับ เขียนบ่ได้แล้วครับ เพราะฉะนั้น ในกรณีของผมนี้ ผมจะใจ๊จุดประดับไว้ในเสียงโทพิเศษกำเดียวนะครับ เสียงโทพิเศษตี้ภาษาไทยเปิ้นเขียนบ่ได้นั่นน่ะ ตั๋วเดียวนะครับ นอกนั้นสะกดไปต๋ามนั้นเลยนะครับ เอาภาษาไทยเขียนได้ทุกตั๋วนะครับ หันก่อ วันนี้เฮาจะมาลองดูนะครับ เฮามาดูเลยนะครับ กิ๋นนะครับ กิ๋น กิ๋นง่ายจ่ายโอย เป๋นคนตุ๊กนะครับ กิ๋นจิ กิ๋นจำ หมั่นฮิ หมั่นฮอม มักเป๋นคนมีนะครับ ทีนี้เฮากิ๋นนะครับ เอาแบบตี้สองนี่ก็คือก๋านเทียบนะครับ เทียบเอามานะครับ ก็ตั๋วกะนะครับ เอากอไก่มาเทียบเป๋นตั๋วกะนะฮะ ไม้กิกับสระอินะครับ หันก่อ ตั๋วหางนะก็ตั๋วนอหนูนะครับ หันก่อ ตั๋วหางนะกับตั๋วนอหนูนะครับ ตั๋วหางนะกับตั๋วนอหนูนะครับ ง่ายนะครับ ตั๋วงะนะครับ งะ ไม้เยาะก็คือไม้เอกนะครับ ไม้ก๋าก็คือสระอานะครับ ตั๋วหางยะก็คือตั๋วยอยักษ์นะครับ เนี่ยหันก่อ เอาเทียบมาเป๋นตั๋วเป๋นตั๋วนะครับ กิ๋นง่ายนะครับ จ่ายนะครับ ตั๋วจะนะครับ ก็คือตั๋วจอจานนะครับ เอายืมมาเป๋นตั๋วจะเนี่ยนะครับ ไม้เยาะก็คือไม้เอกนะครับ ไม้ก๋าก็คือสระอานะครับ ตั๋วยะก็คือตั๋วยอยักษ์นะครับ หันก่อ ยืมตั๋วยอยักษ์เนี่ยมาเป๋นตั๋วยะนะครับ ตั๋วยะนะครับ จะหางยะหรือตั๋วยะมันก็อันเดียวกั๋นนะครับ หางยะนะครับ ตั๋วยอยักษ์เนี่ยนะครับ ยืมมาเป๋นตั๋วยะนะครับ สำหรับไอ้ตั๋วยะนั่นน่ะ เอาตั๋ว อย ตี้ออกเสียงไทยนั่นน่ะ ก็คือตั๋วยะนะครับ อันนี้มันคนละตั๋วกั๋นนะครับ ตั๋วยะนะครับ อันนี้ตั๋วยะนะครับ โอยนะครับ โอย ตั๋วอ ตั๋วอะก็ออ่างนะครับ ไม้เอกนะครับ ตั๋วไม้เยาะนะครับ ไม้เอกนะครับ ไม้เยาะก็คือไม้เอกนะครับ โอยนะครับ ตั๋ววะนะครับ ตั๋ววะนะครับ ตั๋ววะกับวอแหวนนะครับ โอยนะครับ ยอยักษ์นะครับ ตั๋วยะนะครับ หันก่อ กิ๋นง่ายจ่ายโอยนะครับ เป๋นนะครับ เป๋น ไม้เก๋นะครับ ตั๋วปะนะครับ ตั๋วนะนะครับ เขียนเต้าอี้นะครับ แบบตี้สองอ่ะ บ่ต้องไปใส่ไม้จะคู่ ใส่อะหยังเปิ้น เปิ้นบ่มีนะครับ เปิ้นบ่มีก็บ่ต้องไปใส่เปิ้นนะครับ เปิ้นมีแค่นี้นะครับ มีไม้เก๋ มีตั๋วปะ มีตั๋วนะ เปิ้นเขียนเต้าอี้มา แล้วก็เฮาก็ใส่เต้าอี้นะครับ มันจะไปหื้อมันในเรื่องนักนะครับ เทียบมาแค่นั้น ตั๋วคะนะครับ ตั๋วคะคนเนี่ย เปิ้นใจ๊ตั๋วคอคนนะครับ ตั๋วคะหางยาวเนี่ยนะครับ เปิ้นเทียบเอาตั๋วคอคนเนี่ยมาเทียบเป๋นตั๋วคะหางยาวนะครับ ตั๋วหางนะนะครับ หางนะนะครับ ไม้ก๋งนี่บ่เอามาตวยแล้วนะครับ ไม้ก๋งเนี่ยหันก่อ คนนะครับ แต่ถ้าเป๋นแบบตี้นึ่งเปิ้นเอามาตวยนะครับ เปิ้นจะเอาไม้ก๋งมาตวยนะครับ ก็เอาแบบ อันนี้แบบตี้สองก็เอาเขียนแค่นี้นะครับ ตั๋วตะนะครับ ตั๋วตะก็เอาตั๋วทอทหารมาเทียบนะครับ ไม้กุสระอุนะ ตั๋วกะนะครับ ตั๋วกะ ตั๋วคะ การันต์นะครับ ตั๋วคะ แล้วก็มีละห้ามนะครับ ละห้ามกับตั๋วการันต์นะครับ เนี่ยครับ เขียนว่าตุ๊กนะครับ เขียนว่าทุกนะครับ อ่านว่าตุ๊กนะครับ อ่านว่าตุ๊กนะครับ ตั๋วตะนะครับ อ่านว่าตุ๊กนะครับ กิ๋นง่าย กิ๋นจินะครับ กิ๋นจินะครับ กิ๋น กิ๋นนะครับ กิ๋นนะครับ กิ๋น ตั๋วจ๊ะนะครับ ยืมตั๋วชอช้างมาเทียบนะครับ ตั๋วจ๊ะนะครับ สระอีนะครับ อ่านว่าจิ จินะครับ บ่ใจ้ชินะครับ ชินั่นมันไทยนะครับ อ่านว่าจินะครับ อ่านว่าจิ จอนะครับ จินะครับ จิ กิ๋นนะครับ กิ๋น ตั๋วจ๊ะนะครับ ตั๋วจ๊ะนะครับ ยืมตั๋วชอช้างนะครับ ไม้ก๋ำกับสระอำเนี่ยครับ หันก่อ กิ๋นจิ กิ๋นจำนะครับ เนี่ย ต้านต้องอ่านหื้อถูกนะครับ ต้องเป๋นน้อยเป๋นหนานนะ ตี้เปิ้นเฮียนภาษาล้านนามาเถิงจะอ่านได้นะครับ ถ้าคนทั่วไปอ่านบ่ได้นะครับ อ่านว่ากิ๋นจิ กิ๋นจำนะครับ มันนะครับ มัน มันนะครับ ต ตรงตั๋วเลยนะครับ ตั๋วมะกับตั๋วหอมอนะครับ ไม้ซัดกับไม้ผัดเนี่ยนะครับ ไม้เหยาะนะครับ ตั๋วนะนะครับ ตั๋วนี้นะครับ ความจริงแล้วมันเป๋นตั๋วนะนะครับ เมื่อสะกดเดี่ยวๆ อยู่ตังบนเนี่ย เปิ้นหื้อบอกว่าหื้อเขียนเป๋นตั๋วละแตนนะครับนะ ในหลักก๋านของภาษาล้านนานะ เปิ้นว่าอย่างอั้นนะครับ เปิ้นเขียนมาตั้งแต่โบราณแล้วนะครับ เขียนว่าหมั่นนะครับ หมั่นฮินะครับ ตั๋วกำตี้เป๋นเสียงฮอในภาษาล้านนานั้นนะครับ เปิ้นจะเอาตั๋วละเขียนแตนนะครับ เพราะฉะนั้นต้านก็ศึกษาไว้นะครับ ตั้งเปิ้นเขียนมาตั้งแต่โบราณแล้วนะครับ ตั๋วละนะครับ ก็ตั๋วรอเรือนะครับ เขียนว่าริเนี่ยครับ แต่อ่านว่าฮิ ฮินะครับ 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 แต่ถ้าเป๋นภาษาบาลีนั่นน่ะ เปิ้นจะออกเสียงเป๋นรอเรือนะครับ ก็โปรดเข้าใจ๋ไว้ตวยนะครับ หมั่นฮินะครับ หมั่นฮิ หมั่นนะครับ หมั่น หมั่น ตั๋วนี้ ตั๋วละนะครับ หมั่นหอมนะครับ หมั่นหอมนะครับ หมั่นหอม ไม่ใช่หมั่นหลอมนะครับ หมั่นหอม ตั๋วเนี้ย ตั๋วมะนะครับ มีไม้ซัด ก็เสมือนว่าเป๋นไม้ซัดนี่เป๋นไม้กักนะครับ ก็คือมักนะครับ มัก มันเหมือนเสมือนมีตั๋วกะ ตั๋วลุ่มนี่แถมตวงนะครับ ก็เขียนว่ามักนะครับ มักก็เขียนนึมบูรณะกำศัพท์เมื่อมันเป๋นอย่างอี้นะครับ มันเป๋นไม้กักนะครับ มักนะครับ มักเป๋นนะครับ เป๋น เป๋นก็เขียนเต้าอี้นะครับ อย่าไปใส่ไม้จะโก้ ใส่ไม้อะหยัง มันยุ่งยากยุ่งยาวนะครับ คนนะครับ ตั๋วคะนะครับ ยืมตั๋วคอคนนะครับ มาเป๋นนะครับ คนนะครับ ตั๋วนอหนู ตั๋วนะก็นอหนูนะครับ มีนะครับ มีนะครับ ตั๋วมะ ไม้กี่นะครับ มีนะครับ เฮามาอ่านเนาะครับ กิ๋นง่ายจ่ายอ่วย เป๋นคนตุ๊กนะครับ ตุ๊กนะครับ กิ๋นจิ กิ๋นจำ หมั่นฮิ หมั่นหอม มักเป๋นคนมีนะครับ อันนี้คือก๋านปริวรรตแบบตี้สองนะครับ ต่อไปเฮาลองมาปริวรรตนะครับ ปริวรรตเป๋นภาษาปริวรรตแบบตี้สามนะครับ ภาษาปริวรรตแบบตี้สามนั้นนะครับ ภาษาปริวรรตแบบตี้สามนั้นก็คือ หลักก๋านก็คือนะครับ ฟังเอาเสียงในภาษาล้านนาตังบนปู้นน่ะ เปิ้นอ่านว่าจาใดนะครับ เปิ้นอ่านว่าจาใดก็เอาภาษาไทยนะครับ เอามาเขียนนะครับ เอาภาษาไทยเขียนไปอย่างนั้นนะครับ ต๋ามเสียงนะครับ ในต๋ามแบบฉบับของผมนี่ ถ้าเป๋นเสียงโทพิเศษนะก็หื้อใส่จุดนะครับ ตั๋วเดียวนะครับ นอกนั้นหื้อสะกดไปต๋ามเสียงภาษาไทยเลยนะครับ ได้กู้เสียงนะครับ เฮาลองมาดูเลยนะครับ กิ๋นนะครับ กิ๋นนะครับ กำเนี่ย คนไทยเปิ้นอ่านว่ากินนะครับ หันก่อ ท่านจะต้องเขียนหื้อได้ต๋ามเสียงนะครับ กิ๋นนะครับ กิ๋นเนี่ยได้ครับ กิ๋น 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 กิ๋นนะครับ ตั๋วกอไก่เนี่ย เป๋นภาษาอักษรก๋างในภาษาไทยนะครับ สามารถผันได้กู้เสียงนะครับ กิ๋น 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 กิ๋นนะครับ หันก่อ กิ๋น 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 กิ๋นนะ อันเนี้ยกิ๋นนะฮะ กิ๋น กิ๋นง่ายนะครับ กิ๋นง่ายจ่าย ง่ายได้แล้วนะครับ จ่าย เสียงเอก เสียงเอก หันก่อ ง่าย โทษ โทษ โทษที ง่าย เสียงโทปกตินะครับ ง่ายนะครับ จ่าย เสียงเอกนะครับ ง่ายจ่าย อ่วยนะครับ เสียงเอกนะครับ เป๋นนะ เสียงจัตวานะครับ เป๋นนะครับ เป๋นนะครับ ท่านเอามาใส่อย่างนี้เหรอ ใส่ไม้ตะคู้เหรอ อ้าว อันนี้มันก็เป๋นอยู่ดีอะ เป๋นนะครับ เป๋นนะครับ อาจจะเสียงสั้นลงหน่อย เป๋นนะครับ เฮาจะหื้อมันเป๋นได้นะครับ เปลี่ยนก็ใส่ไม้จัตวาหื้อเปิ้นนะครับ ตั๋วปะ ตั๋วปอปาเนี่ย เปิ้นก็เป๋นอักษรกลางในภาษาไทยเหมือนกั๋นนะครับ กจ ดต บป บปอ นะครับ กจ ดต ดต บปอ นะครับ อักษรกลางในภาษาไทยนะครับ เป๋น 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 เป๋นนะครับ ฮะ ใส่เป๋นนะครับ คนนะครับ คนนะครับ คน เฮาหลับหูหลับต๋า คนภาษาไทยเปิ้นเขียนจะใดนะครับ เปิ้นเอาคอควายเขียนนะครับ แม่ๆ คนนะครับ คนนะครับ แต่ปริวรรตแบบตี้สองนั้นใจ๊คอคนเขียนนะครับ เพราะเทียบเอามานะครับ เทียบเอามาจากตั๋วคะหางยาวนะครับ หันก่อ คะหางยาวนั่นน่ะ เทียบเอามา หันก่อ มันคนละหลักก๋านนะครับ ต้านอย่าไปสับสนนะครับ คนตุ๊กนะครับ ตั๋วนี้คนไทยเปิ้นอ่านว่าใด อ่านว่าทุกข์นะครับ ทุกข์นะครับ ต้านจะต้องเอาตอเต่าเขียนนะครับ ตอเต่าเขียนนะครับ อันนี้มันอะหยังอะ ตุ๊กนะครับ ตุ๊ก ตุ๊ก ใส่ไม้จัตวาเปิ้นนะครับ ตอเต่าก็เป๋นอักษรกลางในภาษาไทยเหมือนกั๋นนะครับ เขียนว่าตุ๊กนะครับ ก็ใส่ไม้ตรีเปิ้นนะครับ ตุ๊กนะครับ ตุ๊กนะครับ หันก่อ เป๋นคนตุ๊กนะครับ กิ๋นนะครับ กิ๋น กิ๋นใส่ไม้จัตวาเปิ้นเหียนะครับ หันก่อ กิ๋นจินะครับ กิ๋นจินะครับ ตั๋วนี้ถ้าต้านจะต้องเอาตั๋วจอจานเขียนนะครับ มันอันนี้ถ้าเป๋นคนไทยเปิ้นอ่านชิ อ่านชินะครับ จะต้องเอาจอจานเขียนนะครับ ไม้กิกับสระอีนะครับ จิเนี่ยแหละครับ ใส่ไม้จัตวาเปิ้นเหียนะ ใส่ไม้ตรีเปิ้นเหียนะครับ หันก่อ จอจานก็เป๋นอักษรกลางในภาษาไทยเหมือนกั๋นนะครับ กจ ดต ดต บปอ นะครับ แม่ กจ นะ ตั๋วตี้สองนะ ตั๋วจินะครับ จินะครับ จิ กิ๋นนะครับ กิ๋นนะครับ ใส่ไม้จัตวาเปิ้นนะครับ กิ๋นจ๋ำนะครับ จ๋ำตั๋วน่ะ จ๋ำตั๋วนี้มันต้องเอาจอจานเขียนนะครับ จอจานเขียนนะครับ นี่แม่ กิ๋นจิ กิ๋นจ๋ำนะครับ หมั่น หมั่นได้ยัง หมั่น เสียงเอกได้แล้วนะครับ หมั่นฮิ หมั่นฮินะครับ ต้านจะต้องเอาตั๋วฮอนกฮูกเขียนนะครับ หมั่น หมั่นฮินะครับ แม่ หมั่นฮิ หมั่น หมั่นนี่ได้ละ หมั่นฮอมนะครับ อันนี้มันลอมนะครับ หมั่นฮอม ต้องเอาตั๋วฮอนกฮูกเขียนนะครับ หมั่นฮิ หมั่นฮอม มัก มักก็ยัง อันนี้มักเสียงตรีสั้น เสียงตรีต๋ายได้แล้วนะครับ เป๋นนะครับ เป๋น ใส่ไม้จัตวาเปิ้นเหียนะครับ หันก่อ คนนะครับ คนไทยน่ะ คนภาษาไทยนะ เปิ้นใจ๊คอคนเขียนนะครับ คอควายนะครับ คนนะครับ เอาได้แล้วนะครับ ได้แล้วนะ เอาลองมาอ่านดู หลักก๋านของก๋านอ่านภาษาไทยนั้นก็ ต้านก็จะต้องเอาภาษาไทย หลักก๋านภาษาไทยมาอ่านทุกประก๋านนะครับ ยกเว้นกำตี้มีจุดลงท้าย ต้านจะต้องออกเสียงโทพิเศษนะครับ กำ มย จะต้องอ่านออกเสียงยอยักษ์ไทยนะครับ ตั๋วยอยักษ์ตั๋วโดดๆ อ่านตั๋วยอนะครับ อ่านเสียงยอยักษ์ล้านนานะครับ ต้านจะต้องเป๋นอย่างอั้นนะครับ กิ๋นง่ายจ่ายโอย เป๋นคนตุ๊กนะครับ กิ๋นจิ กิ๋นจ๋ำ หมั่นฮิ หมั่นฮอม มักเป๋นคนมีนะครับ เนี่ยหันก่อ อันนี้คือแบบตี้สามนะครับ เฮามาทวนแบบตี้สองแล้วครับ แบบตี้สองนั้น ต้านจะต้องนึกเสียว่านะครับ เฮาเอาหลักก๋านภาษาล้านนามาอ่านนะ นึกเสียว่าตั๋วนี้เป๋นอักษรล้านนานะครับ หน้าต๋ามันเป๋นไทยบ่ได้นะ ตั๋วกะนะครับ ตั๋วนะ ตั๋วงะนะครับ หันก่อ ไม้ก๋านะครับ ตั๋วยะนะครับ หันก่อ ต้านตั๋วคะนะ หันก่อ ตั๋วคะคอคนนะ ตั๋วคะหางยาวนะครับ ตั๋วเนี้ย หันก่อ ต้านจะต้องนึกเป๋นอย่างอั้นนะครับ แล้วต้านจะอ่านได้นะ คนทั่วไปบ่สามารถอ่านได้นะครับ มันจะผิดเพี้ยนนะครับ ต้องคนตี้ฮู้ภาษาล้านนามาอ่านนะครับ ต้านจะต้องอ่านว่า กิ๋นง่ายจ่ายโอย เป๋นคน ตุ๊กนะครับ ขนตุ๊กนะครับ บ่ใจ้ขนทุกข์นะ ขนตุ๊ก กิ๋นจิ กิ๋นจำ หมั่นฮิ หมั่นฮอม มักเป๋นคนมี หันก่อ อันนี้คือหลักก๋านอ่านภาษาปริวรรตแบบตี้สองนะครับ ไอ้ภาษาตังบนนั่นน่ะ เปิ้น ภาษาล้านนาเนี่ย เปิ้นบ่มีปัญหาอะหยังนะครับ เปิ้นก็ต้องเขียนกั๋นอย่างอี้แล้ว อยู่แล้วนะครับ หรืออาจจะดัดแปลงกั๋นนิดๆ หน่อยๆ ก็ยังอ่านกั๋นไปได้นะครับ ก็คือ กิ๋นง่ายจ่ายโอย เป๋นคนตุ๊ก กิ๋นจิ กิ๋นจำ หมั่นฮิ หมั่นฮอม มักเป๋นคนมี ครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ ขอหื้อต้านไปศึกษานะครับ มาเพื่อเอาไปเขียนปริวรรตภาษา เขียนเป๋นค่าวกะโลงประกวดนะครับ ในวันตี้ 12 เมษาของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกนะครับ บริเวณอนุสาวรีย์ท่านพญาพรหมโวหารนะครับ จะมีก๋านประกวดค่าวกะโลงนะครับ ต้านจะต้องเขียนภาษาล้านนา ภาษาปริวรรตแบบตี้สอง แบบตี้สามนี่นะครับ ในก๋านเขียนค่าวนั้นจะต้องเขียนแบบตี้สามเท่านั้นนะครับ ในเขียนกะโลงนั้นจะต้องเขียนในสามแบบนะครับ คือภาษาล้านนา ภาษาแบบตี้สอง แบบตี้สามนะครับ ต้านจะต้องเขียนหื้อได้นะครับ งั้นก็ขอหื้อต้านเอาไปศึกษานะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ